بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓް މި ސިލްސިލާގެ 73 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން 29 މިނެޓް މި ސިލްސިލާގަ މިހާރު ކުރިއަށް މި ގެންދަނީ މަޚްރަޖާ ސިފަޔާ ގުޅޭ މައުޟޫޢު. ފާއިތުވި ދެ ހަފްތާގަސް އަޅުމެން ކުރިއަށް ގެންގޮސްފަ ވާނީ ހަމަ މި މައުޟޫޢު. މިރޭވެސް ހަމަ މި މައުޟޫޢު އަދި މިއަންނަ ހަފްތާގަސް އިންޝާﷲ ކުރިއަށް ގެންދާނެ މި މައުޟޫޢު. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމްތަކުގަ މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައި މިއިންނެވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. އަޅުމެން މި ޕްރޮގްރާމް ފާއިތުވި ހަފްތާ ތައުފީޤް މި ކުރިއަށް ގެންދިޔައިރުގަ ވަރަށް ގިނަ ބޭފުޅުން މާޝާﷲ މި ޕްރޮގްރާމް ބައްލަވާފަ ވަނީ. އަދި ވަރަށް ގިނަ ކޮމެންޓްތައް ވެސް ހަމަ އިނގޭތޯ އަޅުމެންނަށް މި ޕްރޮގްރާމާ ގުޅޭގޮތުން. އޭގެ ތެރެއިން އަނެއްހެން ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރެއްވި އެއްކަމަކީ، އަނެއް މިސާލުތައް ތަންކޮޅެއް ގިނަ ދީފިޔާ ތަންކޮޅެއް ފަސޭހަވާނެ. އެހެންވީމަ ތައުފީޤް ކުރިއަށް ވަޑައިގަންނަވާ، އަޅުގަނޑު ހަމަ މިރޭ އަދި ބައެއް ސުވާލުތައް އަދި ފަހުން ކޮށްލާނަން އިންޝާﷲ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ޕްރޮގްރާމްގެ ފައިދާ ގިނަ ބޭފުޅުން ނަންގަވާތީވެ އެކަމާ ވަރަށް އުފާކޮށްފިން. އަދި ﷲ އަށް ޙަމްދު ކުރަން، އަލްޙަމްދުލިއްލާހް. އާދެ، މި ޕްރޮގްރާމްގެ ގޮތުން މި ވާގޮތަކީ، މި ޕްރޮގްރާމަކީ އަނެއްހެން ދަންނަވާނަމަ، މި ކްލާހެއްގަ ކިޔަވާދޭ ޕްރޮގްރާމެއް ނޫން. އަނެއްކާ މި ނޭނގޭ ބަޔަކަށް ފުރަތަމަ ބޭސިކް ކިޔާދޭ ޕްރޮގްރާމެއް ވެސް ނޫން. މި ޕްރޮގްރާމް މި ގެންދަނީ އަޅުމެން ރޯދަ މަހު 29 މިނެޓްގެ ހަތަރު ޕްރޮގްރާމް ގެންނަން ޖެހޭތީވެ، ވަރަށް ކުރު ގޮތަކަށް، ތަފްސީލީ ގޮތަކަށް ނުގޮސް، ޚުލާސާކޮށް، އެހެންނަމަވެސް މި އެނގޭ މީހަކު ސުވާލު ކުރީމަ އޭނައަށް އެއްޗެއް ބުނެދޭ ކަހަލަ ގޮތަކަށް އެހެންނޫންތޯ؟ އަނެއްކާ އަޅުމެން ޕްރޮގްރާމް ދިގުމިނަކީ ބައިގަޑިއެއް ހާއިރެއްތޯ؟ ބައިގަޑި. އެހެންވީމަ މާގިނަ ވާހަކައެއް ނޫން. އެކަމަކު އިންޝާﷲ، ﷲ އިރާދަކުރެއްވިއްޔާ ޖަމްޢިއްޔާ އިސްލާހީ ފަރާތުން މުސްތަޤްބަލުގަ މި ޕްރޮގްރާމްތަކަށް މި ހެދޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިންޝާﷲ. އާދެ، އަޅުމެން ފުރަތަމަ ރޭ މަޚްރަޖާ ސިފައަކީ ކޮބައިކަން ކޮންމެސް ވަރަކަށް ބުނެލާދީފަ، ދެވަނަ ރޭ ސިފަޔާ ބެހޭ ގޮތުން ތަންކޮޅެއް ދިގުކޮށް އޮންނާނީ ވާހަކަ ދެއްކިފަ. ދެން ސިފަތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކިއިރުގަ ސިފަތަކުގެ ނަންތަކާ، އެ ނަންތަކުގެ ހިމެނޭ އަކުރުތަކާ، މައިގަނޑު ސިފަ ބެހޭ ފަސް ބައި، އެ ފަސް ބައި ފަސް ގޮތަކީ ކޮބައިކަން އަޅުމެން ކޮންމެސް ވަރަކަށް ބަޔާން ކުރިން. އާދެ، އެހެންވީމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު އެބައި ކުޑަކުޑަކޮށް މި ޕްރޮގްރާމް ތެރެއިން އެކި އެކި ވާހަކަތަކުގަ ރިޕީޓް ކުރަމުން ގެންދެވޭނެ. އެއީ މަޚްރަޖާ ސިފައިގެ ވާހަކަ ދައްކާ އިރުގަ މި ކޮންމެ ގޮތެއް ވިޔަސް މި ކުރީ ޕްރޮގްރާމްގަ ދެއްކި ވާހަކަ ކޮންމެސް ވަރަކަށް ދެކެވެމުން ދާނެ. އެގޮތުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ޤަޞްދުކުރަނީ މަޚްރަޖުތައް ކޮންމެސް ވަރަކަށް ކިޔާލަދޭން. އެގޮތުން އަޅުގަނޑު އަކުރުތައް ތަރުތީބުން މަޚްރަޖުތައް ކިޔާނީކީ ނޫން. އެހެން ކިޔަން ވެއްޖިއްޔާ އަނެއްކާ މި ޕްރޮގްރާމްގަ ތިދަންނަވާހެން މިސާލުތަކެއް ނުކިޔޭނެ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާގެން މިހިރީ މިސާލުތައް ކޮންމެސް ވަރަކަށް ކިޔާލަދޭން. އާދެ، އެގޮތުން އަޅުގަނޑު މަޚްރަޖުތަކަށް ފަށާއިރުގަ މި ފުރަތަމަ މަޚްރަޖަކަށް މިއޮންނަނީ ޢާއްމު މަޚްރަޖުގެ އަލްޖައުފް. އަލްޖައުފަކީ ކަރުތެރެއާ އަނގަތެރޭގަ މިއޮންނަ ހުސް ތަން. އެތަނަށް ކިޔަނީ އަލްޖައުފް. އާދެ، އޭގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނަން، ޢިލްމުވެރިން މި މަޚްރަޖުތައް ތަރުތީބު ކުރައްވާ މިއޮންނަނީ އެތެރެއިން ބޭރަށް. އެ ސަބަބުތަކެއް ނެތިއެއް ނޫން. މި އަޑު ފުރަތަމަ އުފައްދާ ތަނަކީ، އާދެ، ވައި މި އުފައްދާ ތަނަކީ ފުއްޕާމޭ. ފުއްޕާމެއިން އެއަންނަ ވައި މައްޗަށް އަރައިގެން އައިސް ވޯކަލް ކޯޑުގަ ޖެހުނީމަ، ދެން އަނގަތެރެއިން އެއަންނަ އުފައްދާ އަޑު، އެއީ އަޅުގަނޑު މިކިޔާ ހިޖާއީ އަލިފްބާ އަކުރުތަކުގެ އަޑުވެސް މި ނިކުންނަނީ ހަމަ އެފަދައިން. ހަމަ އެގޮތަށް އެ ތަރުތީބު. އެހެންވީމަ ފުއްޕާމޭ އެ އަސްލަކީ، ފުއްޕާމެއިން އަންނަ ވައި މި އަސްލަކީ. ދެން އަޅުގަނޑު ކުރީރޭ ދެންނެވިހެން މި އަޑަކީ ވަޔާ. އެހެންމަ މި އަޑެއް ނުހުންނާނެ ވަޔާ ނުލައި، އެހެންނަމަސް ވައި އެބަ ހުރޭ އަޑާ ނުލާ. ދެން ކުރީ ޕްރޮގްރާމްގަ އަޅުގަނޑު ދެންނެވިން އަޑު އުފައްދާ މައިގަނޑު ހަތަރު ގޮތެއްގެ ވާހަކަ. އެއް ގޮތަކީ އެއްޗެއް އެއްޗެއްގަ ޖެހިގެން، ދެވަނަ ގޮތަކީ އެއްޗެއް އެއްޗެއްގަ ކޭއްތިގެން، ތިންވަނަ ގޮތަކީ އެކަތިގަނޑެއް އޮންނަ އެއްޗެއް ވަކިވާއިރު އެއަންނަ އަޑު، ހަތަރުވަނަ ގޮތަކީ އަރާ ލޮޅުމަކުން މިއަންނަ ވޫ ވޫ އެ ވައި އަޑު. މި އަޑުތައް މިއޮންނަނީ އަލިފްބާގެ އަކުރުތަކުގެ ތެރޭގަ ހިމެނިފަ. ދެން ސިފަތައް، ސިފަތައް ވެސް އަޅުގަނޑު ދެންނެވީ މައިގަނޑު ފަސް ބައިގެ މުރާދު. އެއީ ފަސް ބައި މި ދަންނަވަނީ، ފަސް ބައި ދަންނަވާއިރު އެބަ ކިޔާ 10 ނަމެއް، 11 ނަމެއް. އޭގެ އިތުރުން ވެސް އެބަ ކިޔާ ނަންތަކެއް. އަދި ދެބަޔަކަށް ބެހިގެންދާ 10 ނަން އެބަ ކިޔާ. އެހެން އެ 10 ނަން ކީއިރު އެވާ ގޮތްތައް ވެސް އަޅުގަނޑުމެން ކިޔާލިން. އެހެން މިރޭ މައިގަނޑު ގޮތެއްގަ އަންނާނީ އަކުރުތައް ކިޔާއިރުގަ އެ ސިފަ ގެއްލުނީމަ ވާ ގޮތާ، އެކަން ނުވީމަ ވާގޮތާ، އެކަން ވީމަ ވާ ފައިދާޔާ. އެހެންވީމަ އެކަންތައްތަކަކީ އަޅުގަނޑުމެން ވޯކަލް ކޯޑުން ކުރާ ކަމެކޭ. އެއްކަމަކީ، އެކަމަކީ ފުއްޕާމެއިން އަންނަ ވައި ވޯކަލް ކޯޑުގަ ހިފަހައްޓާނީތޯ ނުވަތަ ހުރިގޮތަށް ދޫކޮށްލާނީތޯ ބުނާ އަކުރުތަކެއް ހިފަހައްޓާފި ކަމަށް ވާނަމަ އެއަށް މި ކިޔަނީ ޖަހްރު، ދޫކޮށްލާ ކަމަށް ވާނަމަ އެއަށް މި ކިޔަނީ ހަމްސް. ދެން ވޯކަލް ކޯޑުން މި އަންނަ ވައި، މާފުކުރާ، ފުއްޕާމެއިން މި އަންނަ ވައި ވޯކަލް ކޯޑުން އަދި ދޫކުރިޔަސް ނުކުރިޔަސް އަދި އެބަ އާދޭ މަޚްރަޖް. އެއީ ވަކި ތަނެއް ތަނެއްގަ ޖައްސައިގެން އަންނަ އަޑު. އެހެންވީމަ މަޚްރަޖަކީ އެއީ އަޑު އުފައްދާ ތަން. އެ ތަނުގަ އަޑު ބަންދުކުރާނީތޯ ނުވަތަ ނުކޮށް ދޫކުރާނީތޯ؟ ދޫކުރާނީ ވަރަށް ބޮޑުކޮށްތޯ ނުވަތަ ކުޑަކޮށްތޯ؟ އެ މިންގަނޑުތައް ބަލާ ސިފަތަކަށް މި ކިޔަނީ މަޚްރަޖު. އަޑު އުފައްދާ ތަނުގަ އަޑު ބަންދުވަންޏާ އެއަށް މި ކިޔަނީ ޝިއްދާއޭ. އަޑު އުފައްދާ ތަން މަޚްރަޖުގެ އަޑު ދޫވެގެން ދަނީ ކަމަށް ވާނަމަ އެއަށް މި ކިޔަނީ އިޚްފާއޭ. ދެން އަޑު އުފައްދާ ތަނުގަ އަޑު ދޫވެގެން އެބަ ދޭ، އެހެންނަމަސް ދަނީ ވަރަށް ކުޑަ މިންވަރަކަށް. އެހެން ވެއްޖިޔާ އޭރު އިޚްފާއަކަށް ލެވޭކަށް ނެތް. އެހެން ވެއްޖިޔާ އޭގެ އަކުރުތަކަށް މި ކިޔަނީ ތަވައްސުތޭ. ދެން އަޅުގަނޑު މިދަންނަވާ ގޮތަށް ވޯކަލް ކޯޑް އަދި ދޫކޮށްފަ ހުއްޓަސް ހިފަހައްޓާފަ ހުރި ކަމަށް ވިޔަސް، އަދި އަޑު އުފައްދާ ތަނުގަ އަޑު ބަންދު ކުރި ކަމަށް ވިޔަސް، އަދި އަޑު ދޫކުރި ކަމަށް ވިޔަސް، ދުލުގަ ފަހެން އުފުލާފި ކަމަށް ވަންޏާ އަދި އެއީ ވަކި ސިފައެއް. އުފުލާފި ކަމަށް ވަންޏާ އެބަ އާދޭ ބަރު އަޑެއް. ދޫ ފަހެ ތިރިކޮށް ބާއްވައިފިއްޔާ އަދި އެއީ ވަކި ސިފައެއް. އެހެން ކިޔާ އަކުރުތަކެއް އަދި އެބަ ހުރި. އަދި މިދަންނަވާހެން، މިދެންނެވިހެން އެ ހަތަރުވަނަ ބައި، މި ތިންވަނަ ބައި، ފަސްވަނަ ބަޔަކީ، މާފުކުރައްވާތި. ތިންވަނަ ބަޔަކީ ދުލުގަ ފަހެން އުފުލާ ތިރިކުރުން. ހަތަރުވަނަ ބަޔަކީ މުޅި ދޫ އުފުލާފަ، މުޅި ދޫ ތިރިކުރުން. އާދެ، އެއީވެސް އެހެން ހަދާލީމަސް އެބަ އަކުރުތަކެއްގެ ސިފަ އެބަ ދެވޭ. މި މުޅި ދޫ އުފުލާގެން ކިޔާ އަކުރުތަކެއް ވެސް އެބަ ހުރި. އެ ފަސްވަނަ ސިފަޔަކީ އަޅުގަނޑު ކުރީރޭ ނިންމާލަމުން ދެންނެވިހެން އެއީ އިޒްލާޤް އިސްމާތު އޭ ކިޔާނީ. އެ ސިފަތަކަކީ ޢަރަބި ކަލިމައެއްކަން މި ދޭހަކޮށްދޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވާ ސިފަތެއް. މިސާލަކަށް، ޢަރަބި ކަލިމައެއްގެ ވެއްޖިޔާ އިޒްލާޤް އަކުރެއް އޮންނާނެ. ދެން އިޒްލާޤް އަކުރެއް ނެތި ހުސް އިސްމާތުގެ އަކުރު އެއްކަމަށް ވާނަމަ، އެ ޢަރަބި ކަލިމައެއް. އެހެންނަމަސް އެއީ މާ ކުރީ ޒަމާނުގަ އެހެން ބަސްތަކުން އައިސް ޢަރަބި ބަހަށް ވަދެފަ، ޢަރަބި ބަހަށް ވެފަ ހުރި ކަލިމަތަކެއް. އެގޮތް ބަޔާންކޮށްދޭ ސިފަ ކަމަށް ވަނީ. އެހެންނަމަސް ބައެއް ޢިލްމުވެރިން މިސާލަކަށް ޚާއްޞަކޮށް ޕާކިސްތާން ޢިލްމުވެރިން ވިދާޅުވޭ ހަމަ އެ ސިފަތަކަކީ ހަމަ އަކުރު އަދާކުރުމަށްޓަކާ ވަރަށް ބޭނުން ސިފަތަކެކޭ. އެގޮތުން ތަޖްވީދު ވެސް އެބަ ހުރޭ، އަކުރުގަ ފިލި ޖަހާއިރު، ފިލި ޖަހާނެ ގޮތާ، ފިލި ޖަހަން ދޫކޮށްލާއިރު، އަކުރު ގެންގުޅޭނެ ގޮތް ބަޔާންކޮށްދިނުން ވަރަށް މުހިއްމު ދެ ސިފައެއް، އިޒްލާޤް ސިފަޔާ އިސްމާތު ސިފަޔަކީ. އެހެންވެ މައިގަނޑު އެ ފަސް ބައި މި އުޅެނީ. ދެން އެ ފަސް ބައި އަޅުން ބަޔާންކޮށްދޭތޯ ބަލާނަން. މި މަޚްރަޖު އަޑު އުފައްދާ ގޮތާ ސިފަތަކުގެ މައިގަނޑު ފަސް ބަޔާ އަޅުގަނޑަށް ކިޔާލަދެވިއްޖެ. އެހެންވީމަ މިރޭގެ ޕްރޮގްރާމްގަ އަޅުން ފުރަތަމަ ފަށާނީ ފުރަތަމަ މަޚްރަޖު. އާދެ، ޢާއްމު މަޚްރަޖަކީ އަޅުގަނޑު ދެންނެވިހެން 17 މަޚްރަޖަށް ބަލާފި ކަމަށް ވާނަމަ، އެ ޚަލީލް ބިން އަލް ފަރާހީދީ ނުވަތަ މި އިމާމް ޖަޒަރީގެ ގެންގުޅުއްވާ އުޞޫލު މަޒްހަބު އެ 17 މަޚްރަޖު. އެހެން ވެއްޖެޔާ ޢާއްމު މަޚްރަޖު މި އޮންނަނީ ފަހެއް. ދެން 16 މަޚްރަޖު، 14 މަޚްރަޖުގަ މި އޮންނަނީ ހަތަރެއް. އެބޭފުޅުން ޖައުފް އެ ވަކި މަޚްރަޖެއް ކަމަކަށް ނުބައްލަވާ. ޖައުފްގެ އަކުރުތައް މި އެކި އެކި މަޚްރަޖަށް ލާފަ ހަމަކޮށްލަވާ. އެހެންނަމަސް އަޅުމެން ރާއްޖޭގަ މި ކިޔަވަނީ 17 މަޚްރަޖަށް މިހާރު. އެހެން ހުރިހާ ކުދިން ވެސް މި ކިޔަނީ 17 މަޚްރަޖަށް. އެހެން ޕްރޮގްރާމް އަޑުއަހާ މި ފިލާވަޅުތައް ދަސްކުރާ ކުދިންނަށް ފައިދާއަކަށް ވާނީ މި 17 މަޚްރަޖު، އެ ޚާއްޞަ މަޚްރަޖު، ޢާއްމު މަޚްރަޖު ފަސް މަޚްރަޖު ކަމަށް ބަލާގެން ވާހަކަ ދެއްކިޔާ ކަމަށްވާތީ އަޅުމެން މި ޕްރޮގްރާމް ވާހަކަ ދައްކަނީ 17 މަޚްރަޖަށް. އެ ޚަލީލް ބިން އަލް ފަރާހީދީގެ. އެގޮތުން ޢާއްމު މަޚްރަޖު ފަހެއް ކަމަށް ވާއިރުގަ ފުރަތަމަ މަޚްރަޖަކީ ޖައުފް. އަޅުގަނޑު ކުރީގަ ޕްރޮގްރާމް ފަށަމުން ދެންނެވިހެން ޢިލްމުވެރިން ވަނަތައް އެއްވަނަ، ދެވަނަ، ތިންވަނަ މި ކައުންޓް ކުރަނީ، މި ފުރަތަމަ މި ކައުންޓް ކުރަނީ އަޑު އުފައްދާ ތަނަށް ނިސްބަތްކޮށްފަ. އަޑު އުފައްދާ ތަން، އަޑު އުފެދިގެން އަންނަ ތަނަކީ ފުއްޕާމޭ. ފުއްޕާމެޔާ އެންމެ ކައިރި މަޚްރަޖަކަށް ވާނީ ޖައުފް. އެއީ ފުއްޕާމޭގެ ނިހިފޭއްޓި ހަމަ ހުރި ގޮތަށް އެ ދޫވެގެން ދާ އަކުރުތަކެއް ވީމަ. އެހެންވެ އެގޮތުން މި އޮންނަނީ ޖައުފްގަ ތިން އަކުރެއް، އެއީ ދަމާ ތިން އަކުރު، އެ މި ކިޔަނީ މައްދުގެ ތިން އަކުރެއް. އާދެ، މައްދު އަލިފް، މައްދު ވާވް، އަދި މައްދު ޔާ. މައްދު އަލިފް، މައްދު ވާވް، އަދި މައްދު ޔާ. ދެން ލީން އަކީ ވެސް ދަމާ އެއްޗެއް. އެއީ ލީންގެ ވާވް، ލީންގެ ޔާ. އެކަމަކު ލީންގެ ވާވާ، ލީންގެ ޔާ. ލީންގެ ވާވަކީ އަޅުގަނޑު މި ކިޔަނީ އައު، ބައު، ތައު، ސައު. ލީންގެ ޔާއަކީ އައެ، ބައެ، ތައެ، ސައެ. އެހެން ކިޔާއިރު އެ އޮންނަ އަކުރު ނިމެ، ކަލިމަ ނިމެ އޮންނަ ޔާ. އާދެ، ލީންގެ ވާވާ ލީންގެ ޔާއަކީ އޭގެ އަސްލުގަ ދެމޭ އެއްޗެއް ނޫން. ދެމޭ އެއްޗެއް ނޫން. އެ ދެމިގެން މައްދަކަށް މި ވަނީ ޢާރިޟީ ނުވަތަ ވަގުތީ ޙާލަތެއްގަ. އެއީ ލީންގެ އަކުރެއްގެ މައްޗަށް ވަޤުފު ކުރާނަމަ ދަމާލާނެ. لِإِيلَافِ قُرَيْشٍ. ވަޤުފު ކުރާނަމަ ދަމާލާނެ. އެހެން ނޫނިއްޔަކާ ލީނެއް ނުއެއް ދަމާނެ. އެހެންވީމަ ލީންގެ ވާވު ދާނީ ޝަފަތާނަށް، ލީންގެ ޔާ ދާނީ ލިސާނަށް. އެހެންވީމަ މައްދުގެ ޖައުފު ތެރެއަކު ލީންގެ ވާވެއް ލީންގެ ޔާއެއް ނުހިމެނޭނެ. އެހެން ޖައުފުގަ މި އޮންނަނީ ހަމަ ތިން އަކުރު. އެއީ މައްދު އަލިފް، އާ، ބާ، ތާ، އެ އަޑު. ދެން މައްދުގެ ވާވު، އޫ، ބޫ، ތޫ. ދެން މައްދުގެ ޔާ، އީ، ބީ، ތީ. އާދެ، މި އަކުރުތައް މި ހިމެނެނީ ޖައުފުގަ. ދެން އަޅުގަނޑު ކުރީ ދެންނެވިހެން މި އަކުރުތައް މި މައްދު އަލިފް، އިމާމު ސީބަވައިހި އަދި ފައްރާ 16 މަޚްރަޖު، 17 މަޚްރަޖުގަ މި ލަނީ ޙަލްޤަށް، ހަމްޒާ މަޚްރަޖަށް. ދެން މައްދު ވާވު 16 މަޚްރަޖު، 17 މަޚްރަޖުގަ މި ލަނީ ޝަފަތާނަށް، ވާވު ފިލިޖެހިގެންވާ ވާވުގެ އެ މަޚްރަޖަށް. ދެން މައްދުގެ ޔާ މި ލަނީ 16 މަޚްރަޖު، 17 މަޚްރަޖު، މާފުރަ، 16 މަޚްރަޖު، 14 މަޚްރަޖު މި ލަނީ ލިސާނަށް. އެއީ ހަމަ ފިލިޖެހިގެންވާ ޔާގެ ވެސް މަޚްރަޖަށް، އަދި ޔާ ލީންގެ ވެސް މަޚްރަޖަށް. އެހެންނަމަ 17 މަޚްރަޖުގަ މި ޚާއްޞަ މަޚްރަޖެއް ވަކި ޖައުފު މި ކިޔަނީ. ދެން މި ޖައުފުގެ މި ތިން އަކުރާ ދެން ހަމްޒާ އެއާ ވެސް ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. އެހެންނަމަވެސް މިކަހަލަ ޕްރޮގްރާމެއްގަ އެ ތަފާތުތަކެއް ނުކިޔޭނެ. ދެން ޖައުފުގެ މި ތިން އަކުރުގަ ސިފަތަކެއް ވެސް އޮވޭ. އެއީ މައްދުގެ ތިން އަކުރު ސިފަތަކީ އަޅުގަނޑު ކުރިޔަސް ދަންނަވާލިހެން ހީވަނީ. އެއީ މައްދުގެ ތިން އަކުރު އޮންނާނީ ޖަހްރު. އޭގެ މާނަޔަކީ އާ، އޫ، އީ ކީކަމަށް ވިޔަސް ވޯކަލް ކޯޑް ކޮންމެސް ވަރަކަށް ހިފަހައްޓާ މި ދޫކުރަނީ. އެހެން އަޑު ވީއްލާ ކުރާ ކަމެއްގަ ވެއްޖާ ވޯކަލް ކޯޑް ހިފަހައްޓާގެން އެކަމެއް ކުރަނީ. އެހެންވީމަ ވޯކަލް ކޯޑް ކޮންމެސް ވަރަކަށް ހިފެހެއްޓުމަށް މި ކިޔަނީ ޖަހްރޭ. ވޯކަލް ކޯޑް ހިފަހައްޓާކަމަށް ވަންޏާ އޭގެ ޖަހްރު ސިފަ އޮންނާނެ. މާފުކުރައްވާ. އެގޮތުން މައްދުގެ އަކުރުތަކަށް މިއޮތީ ޖަހްރު. ދެން މައްދުގެ އަކުރުތަކަށް އޮންނާނީ ބަލިކަށި ސިފަތައް. އެއީ މައްދުގެ ތިން އަކުރުސް ދާނީ ރިޚްވާޔަށް، މައްދުގެ ތިން އަކުރުސް ދާނީ އިސްތިފާލަށް، މައްދުގެ ތިން އަކުރުސް ދާނީ އިންފިތާޙަށް. އެހެންވީމަ މައްދުގެ އަކުރުތަކުގަ އެ ހިފޭއްޓޭ ސިފައަކަށް ހަމައެކަނި އޮންނާނީ ޖަހްރު. ދެން މައްދުގެ މި ތިން އަކުރަކީ ވަރަށް ވިސްނަންޖެހޭ ތިން އަކުރު. އަނެއްހެން ދަންނަވާނަމަ، މައްދުގެ އަކުރުތަކުގަ މި އެބަ ކިޔާ ނަންތަކެއް. ޙުރޫފުލް މައްދިއްޔާ އެބަ ކިޔާ. ޙުރޫފުލް މައްދިއްޔާ މި ކިޔަނީ އެކަ އަޑު ދެމޭތީވެ. އަޑު ދެމެނީތަ ދޮއްތޯ؟ ދެން ޙުރޫފުލް ހަވާއިއްޔާ އެބަ ކިޔާ. އެ މި ކިޔަނީ ފުއްޕާމެން އަންނަ ވައި ހަމަ އައިސް ތުންފަތާ ހަމައަށް އަޑު ނިމޭތީވެ. ތުންފަތާ ހަމައަށް ނެރެން ޖެހޭ. އެހެންވީމަ އާ އެ ނެރޭތީ މި ހަވާއިއްޔާ މި ކިޔަނީ. ދެން ޖައުފިއްޔާ ވެސް އެބަ ކިޔާ. އެއީ އަނގަތެރުން ހުސްތަނުން އަންނަ އަޑެއްވީމަ. އެހެންވީމަ ޙުރޫފުލް ޖައުފިއްޔާ ވެސް އެބަ ކިޔާ. ދެން މި އަކުރުތަކުގަ ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ދެތިން ކަމެއް އެބަ އޮތް. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ، މި އަކުރުތައް ޚަންޚަނާ ވެދާނެތީ ވަރަށް ވިސްނަން ޖެހޭ. ވިސްނަން ޖެހޭނެ ޚަންޚަނާ ކޮށްގެން ނުވާނެ. ދެން މި އަކުރުތަކުގަ މި ޚާއްޞަކޮށް މައްދު އަލިފް. މައްދު އަލިފަކީ މައްދު އަލިފްގެ ކުރީ އަކުރަށް ތަބާވާނެ. ވަރަށް ބަސް. އެ އަކުރަކީ، ކުރީ އަކުރަކީ ބަރު އަކުރެއް ކަމަށް ވަންޏާ މައްދު އަލިފް ބަރުވާނެ، ކުރީ އަކުރަކީ ލުއި އަކުރެއް ކަމަށް ވާނަމަ މައްދު އަލިފް ލުއިވާނެ. ދެން މައްދު އަލިފް މިސާލަކަށް ލުއި އަކުރެއްގެ ފަހަތަށް، މި ބަރު އަކުރެއްގެ ކުރިއަށް ނޫނީ އޭގެ ފަހަތަށް އައީ، އެވެސް ވަރަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ދެން އަދި މައްދު ވާވު، މައްދު ޔާ. މައްދު ވާވު، މައްދު ޔާ ދުވަހަކުވެސް ބަރެއް ނުވާނެ. މި ބަރު މި ވަނީ މައްދު އަލިފް. ދެން އެ މައްދު އަލިފް، މައްދު ވާވު، މައްދު ޔާއަކީ އޭގެ ޒާތުގަ ބަރު އަކުރެއް ވެސް ނޫން، އޭގެ ޒާތުގަ ލުއި އަކުރެއް ވެސް ނޫން. އެކަމަކު މައްދު އަލިފް ސިފަތަކުގެ ތެރެއަށް ލާފަ އޮންނައިރުގަ ހުރިހާ ސިފަތަކަށް ބަލާއިރުގަ މި އޮންނަނީ މި އިސްތިފާލަށް ލާފަ. އެއީ، ثبت عز من يجود حرفه سل إذا شكا. އަލިފް އޮންނަ އިސްތިފާލުގަ. އެހެންވީމަ އަލިފުގެ އަސްލު ޙާލަތަކީ އިސްތިފާލޭ ބުނެވިދާނެ، އިސްތިފާލަށް އެ ބޭފުޅުން އަލިފް ލާފަ އޮންނަނީ. އިސްތިފާލާ ތެރެއަކަށް ލާފައެއް ނޯވޭ. خص ضغط قذ، ص ض ط ظ. އޭގެ ތެރެއަކަށް އަލިފް ލާފައެއް ނެތް. އެހެންވީމަ އަލިފް ލާފަ މި ހިމަނާފަ މި އޮންނަނީ އިސްތިފާލުގެ އަކުރުތަކުގެ ތެރޭގަ. އެހެންވީމަ، އެކަމަކުވެސް އަލިފަކީ މިދަންނަވާހެން ބަރުވެސް ކުރެވޭ، ލުއިވެސް ކުރެވޭ އަކުރެއް. އެ މައްދު ވާވު، މައްދު ޔާ، އަލިފް އެގޮތަށް ބަރުވާހެނެއް ދުވަހަކުވެސް ބަރެއް ނުވާނެ. ދެން މި އަކުރުތައް ކިޔާއިރު މިދަންނަވާހެން ޚަންޚަނާ ކުރުމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އަކުރުތަކެއް. އަޅުގަނޑުމެންނަށް އަނެއް ތަންކޮޅެއް އާ ލަފްޒެއް ތި ވިދާޅުވަނީ. އަޅުގަނޑު އެހާ އާއްމުކޮށް އިވޭ ލަފްޒެއް ނޫން. ޚަންޚަނާ އެ ކޮބާތޯ މާނައަކީ؟ އާދެ، މި ޚަންޚަނާ އެވެސް ނޯށުން އަންނަ އަޑު އިނގޭތޯ. ނޯށުން އަންނަ އަޑު މި ވާގޮތަކީ ނޯށުން އަންނަ ރަނގަޅު ޞައްޙަ އަޑަށް މި ކިޔަނީ ޣުންނަ. މިސާލަކަށް، من بعد، އެ ނޯށަށް އެބަ އަރުވަން. އަދި އިޒްހާރުގަ އޮންނަ ނޫނެއް ވެސް، މި އިޒްހާރުގަ އޮންނަ މީމެއް ވެސް، أم لم، އެބަ ނޯށަށް އަރުވަމެއް ނޫންތޯ. ހަމަ މި أنعمت، އެ ނޯށަށް އެބަ އަރުވަން. ނަ، އެބަ ނޯށަށް އަރުވަން. މަ، އެބަ ނޯށަށް އަރުވަން މީމުގަ. އެހެންވީމަ ނޫނާ މީމާ ލިބިގެންވާ ޚާއްޞަ ސިފައެއް އެއީ ޣުންނައަކީ. އަދި ތަޖްވީދުގަ އޮންނަ އެއްޗެއް ޣުންނަ ކުރުން. އެހެންނޫންތޯ؟ ޣުންނަ ކުރުން އެ އަޙްކާމުލް ޢާއްމާ، އެ ތަޖްވީދަށް މީހަކު ކިޔަވާކަން ދެނެގަންނަ އެއްކަންތައް އެ ޣުންނަ ކުރުމާ، ކުރަންވާ ތަންތަން ރީތިކޮށް ޣުންނަ ކޮށްލާފަ ދިޔުން. އެހެންމަ ޣުންނަ ނޯށަށް އަރުވައިގެން އެ ކިޔާ ރަނގަޅު ޞައްޙަ އަޑަށް މި ކިޔަނީ ޣުންނަ ކުރުމޭ. ނޯށަށް އަރުވަން ނުޖެހޭ އަކުރުތައް، ނޯށަށް އަރުވަން ނުޖެހޭ ތަނެއްގަ ނޯށަށް އަރުވައިފިނަމަ އެއަށް މި ކިޔަނީ ޚަންޚަނާ ކުރުމޭ. ކޮބާތޯ މިސާލަކަށް؟ މިސާލަކީ، މިސާލަކަށް، الذي، ޔާ މައްދު ނޯށަށް އަރައިފި. الذين ينقضون عهد. އެހެރީ ޚަންޚަނާއެއް. ނޯށުގަ އެހެރީ. ނޯށު ޣުންނައަކަށް ނުޖެހޭ ނޫންތޯ އެގޮތަކީ. الذين، އެތަންކޮޅު އެކަނި ނޯށަށް އަރަން ޖެހޭނެ. ދެން އެތަންކޮޅު ޣުންނަ ކުރާތީ ނޯށަށް އަރަން ޖެހޭނެ. ينقضون، އެހެންވީމަ ޤުޟޫ، އެ ވާވު ނޯށަށް އަރައިގެން ނުވާނެ. ބައެއް ކުދިން، ކުޑަކުދިން ހަމަ އަނެއް އާއްމުކޮށް ކިޔަވާއިރުގަ ހުރޭ އިނގޭތޯ މި ތި ވިދާޅުވި ޚަންޚަނާ. ދެން އެކަން ރަނގަޅު ކުރާނީ ކިހިނެއްތޯ؟ އާދެ، އެކަން ރަނގަޅު ކުރަން ވަރަށް ޣުންނަ މި ނޯށަށް އަރާ ބައެއް ބޭފުޅެއް ވަރަށް އުނދަގޫވާނެ ރަނގަޅު ކުރަން. ދެން އަދި މިސާލަކަށް އެހާ ކުޑައިމަ ކިޔާދޭން އެހާ އުނދަގޫ. އާދެ، ރަނގަޅު ވާނެ. މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ މި ގިނަ ބޭފުޅުން ރީތި ރާގު ރާގަށް ކިޔަވަނީ ކަމަށް ވަންޏާ ނޯށަށް އެބަ ބައެއް ފަހަރު އަރާ. ދެން އަޅުގަނޑު ރާއްޖެ ވަޑައިގެން ވަރަށް މަޝްހޫރު މެލޭޝިޔާ ޤާރީއެއް. ދެން އަޅުގަނޑު ޤުރުއާން މަރުކަޒުގެ ކުރީ ފަހަރު މުބާރާތު އޮންނައިރުގަ ދިމާވެގެން އަޅުގަނޑު އެ ވާހަކަ ދައްކާލީމަ އެ ބޭފުޅާ ވިދާޅުވަނީ ރީތިކޮށް ރާގަށް އެކަ ކިޔާލަން އެހެން ވިސްނާފި ކަމަށް ވަންޏާ އެހެން އެބަ އަރޭ ނޯށަށް. ދެން ތަޖްވީދު ރަނގަޅަށް ދަސް ނުކޮށް، ރީތި ކިޔެވުމެއް އަޑުއަހާ އެ ކިޔެވުން މާ ބޮޑަށް އެޓްރެކްޓިވް ވެގެން އެ ކިޔެވުމުން ރާގަށް ވިސްނާ. އެ އަޑާ އެ ރާގު ގެންނަން ވެގެން އުޅެވިގެން ވެސް އެބަ ނޯށަށް އަރޭ. ތަޖްވީދު ދަސް ނުވެ އެކަން ރާގު ނަގަން އުޅެފި ކަމަށް ވަންޏާ. އެ ހީވޭ ވަރަށް ބޮޑު ތެދެއް ހީވޭ ވެސް. ދެން އެހެންނަމަވެސް މި ރާގަކީ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު، ވަރަށް ބޮޑު އެއްޗެއް. އެއީ އަޅުގަނޑުމެންގެ ގިނަ ބޭފުޅުން މި ޤުރުއާނަށް ހިތްޖެހިގެން ޤުރުއާން ދަސްކުރަން މާ ފަހުން ނަމަވެސް، ފަހު އުމުރުގަ ނަމަވެސް މި އަންނަނީ ކޮންމެސް ތަނެއްގަ ވަރަށް ރީތި ރީތިކޮށް ކިޔަވާ އަޑުއިވިގެން، އެ ކިޔަވާ ހިތުން އެ ރާގު ރީތިވެގެން ނޫންތޯ، އެ ކިޔެވުންގަނޑު ރީތިވެގެން ރަނގަޅަށް ކިޔެވޭތޯ ބަލަން ވެގެން ރީތި ރާގަށް ކިޔެވޭތޯ ބަލަން ގިނަ ބޭފުޅުން މި އަންނަނީ. ދެން ޤުރުއާން ކުލާހަކަށް އަންނަ ފަހުން މި އިނގެނީ އަދި ކަމަކު ދާކަށް ނެތޭ ތަޖްވީދު ކިޔާ އެއްޗެއް އަދި އެބައޮތޭ. އެހެންވީމަ ދެން ތަޖްވީދަށް މި އަހުލުވެރި ވާން ފަށަނީ މާ ކޮންމެ ގޮތެއް ތަޖްވީދު އެންމެ މުހިންމު ވާނެ. ރާގަށް އެޓްރެކްޓް ވެ މި އަންނަނީ ފުރަތަމަ. ރާގު ދަސްކުރާ ހިތުން މި އަންނަނީ. އައިއްސަ ފަހުން މި އިނގެނީ ތަޖްވީދު އެބަ އޮތްކަން މާ މުހިއްމުކަން. ދެން ތިދަންނަވާހެން ތަޖްވީދު މުހިއްމުކަން ވިސްނުން ވެސް އަލްޙަމްދުލިއްލާހި ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ތަޖްވީދާ ނުލާ ކީރިތި ޤުރުއާނެއް ނުކިޔެވޭނެ. ތަޖްވީދާ ނުކިޔެވޭނެ. ދެން ތަޖްވީދު ފިލާވަޅުތައް. އަނެއް ދަންނަވާނަމަ ތަޖްވީދު ފިލާވަޅުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެން ކަހަލަ އަޖަމީން ޢަރަބި ނޫން މީހުންނަށް. އެއީ މި މިސާލަކަށް ތަޖްވީދު ފިލާވަޅުތައް ނެތް ނަމަ އެ ޓާމްސް ތިތަން އިދުޣާމް ކުރާށޭ، އިޚްފާ ކުރާށޭ، އިޒްހާރު ކުރާށޭ، މުއްތަޞިލް މައްދެކޭ، މުންފަޞިލް މައްދެކޭ، މި ޓާމްސްތައް މި ތަޖްވީދު ފިލާވަޅުތައް ހުރީތީވެ. އެހެން ތަޖްވީދު ފިލާވަޅުތަކީ މުހިއްމު އެއްޗެއް. އެ ޓާމްސްތައް ދަސްކުރީމަ އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ޣުންނަ ނުކޮށް ދިޔާމަ ބުނެލަން އާ ތީ އިޚްފާއެކޭ ތިތަން ޣުންނަ ކުރަން ޖެހޭނެ. އެހެންނޫނީ ބުނަން ޖެހޭނީ އެހެން ޢިބާރާތަކުން ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކަން ޖެހޭނީ. އެހެން ތަޖްވީދު ފޮތްތައް އައިސް ޓާމްސްތައް ލިބުނީ މި ކުރުކުރުކޮށް ވާހަކަ ދައްކަން ދަސްވެއްޖެ. އެހެންވީމަ ބާވަތި ވަރަށް މުހިއްމު ތަޖްވީދު ފިލާވަޅުތައް ވެސް. ދެން އެގޮތުން ތަޖްވީދު ފިލާވަޅުތައް ދަސްކޮށްގެން ދެން ޤުރުއާން ކިޔަވަން ފަށަން އުޅެފިއްޔާ، އަނެއް ނޯށަށް އެރުވުމަށް ބައި ތަންކޮޅެއް ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ވިސްނޭ. ދެން ޣުންނަ ޚަންޚަނާ. ޚަންޚަނާ އެ ފޮރު މައްސަލައަކީ ދަންނަވާހެން ވަރަށް ރީތިކޮށް ކިޔަވާ ބޭފުޅުން ވެސް ހަމަ އެބަ ނޯށަށް އަރާ. ދެން މީގެ އެންމެ ބޮޑު މައްސަލައަކީ އަޅުގަނޑު ވިޔަސް އަދި ޢަލީ ވިޔަސް އަދި އެހެން ބޭފުޅެއް ވިޔަސް ޚަންޚަނާ މި ނޯށަށް އެ އަރާއިރުގަ އަޅުގަނޑަކަށް އިޙްސާސެއް ނުވާނެ. އަނެއް މި އަޑުއިވޭ މީހާ އެތަން. އަނެއް މީހާ ބުނެދޭން ޖެހޭނެ. ބުނެދިނީމަ ޖެހޭނެ ހަމަ ޤަބޫލު ކުރަން. ދެން އަނެއް ތަޖްވީދުގެ ޢިލްމީ ގޮތުން އެ މައްސަލައެއްތޯ އެ؟ ވަރަށް ބޮޑު މައްސަލައެއް. ތަޖްވީދު ޢިލްމީ ގޮތުން ވެއްޖެ ވަރަށް ބޮޑު މައްސަލައެއް. ކީއްވެތޯ މައްސަލައަކަށް ވަނީ؟ ތަޖްވީދު ގޮތުން މައްސަލައަކަށް ވާ ސަބަބަކީ، ޣުންނަ ކުރަން އޮންނަނީ ދެ އަކުރު. ޣުންނައެއް ނޫނެއް ނުތޯ އޭގެ؟ އޮންނަނީ ދެ އަކުރު. އޮއްވަ ރަނގަޅު. އަޅުގަނޑު މި ދަންނަވަނީ ޚަންޚަނާ އެ ކޮށްގެން ނުވާނެ ކަމެއް ނޫންތޯ؟ ޣުންނަ ކުރަން މިއޮންނަނީ ދެ އަކުރު. ދެން އެހެން އަކުރެއް އެ ނޯށަށް އަރާގެން ނުވާނެ. އަރާފިޔާ މިވަނީ ޚަންޚަނާޔަށް. އެހެން ވެއްޖިޔާ އެ ވާނެ ވަރަށް ބޮޑު މައްސަލަޔަކަށް. އަދި މި ބައެއް ބޭފުޅުން އިނގޭތޯ އަޅުގަނޑު އަޑުއެހި ގޮތުން ވެއްޖިޔާ ބޭރު މުބާރާތްތަކުގަ ޖާޖުސް ނުކުރާ ކަމަށް ވަނީ. އެހެންތަ؟ އާދެ، އެހެން އަކުރެއް ނުސް ބައްލަވާ ކަމަށް ވަނީ. އެހެން ވެއްޖިޔާ ނޯށަށް އަރާ ކުއްޖެއް ވެއްޖިޔާ ދެން ކިތަންމެ ރީތިކޮށް ކިޔެވި ކަމަށް އޭނަ ލިބޭނެ އެއްޗެއް ވެސް ނޯންނާނެ. އެހެން. ތަވެ މި ސިފަޔާ، މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ވާހަކަ ދެކެވޭއިރު ދެން ހަމަ ހިތަށް އަރާ ސުވާލަކީ، ސިފަ ނުދެވޭ ކަމަށް ވަންޏާ ތަޖްވީދުގަ އަންނާ މައްސަލަތަކެއް ކޮބާތޯ؟ އާދެ، ސިފަ ނުދެވޭ ކަމަށް ވަންޏާ ފުދޭވަރަކަށް މައްސަލަ އަންނާނެ. އެގޮތުން އަޅުގަނޑު ގަސްތުކޮށްގެން މިހިރީ މިރޭގެ ޕްރޮގްރާމްގަ މި ކުޑަކޮށް މިސާލުތަކެއް ވެސް ކިޔާލަދޭން. އެކަމަކު ވަރަށް ވަގުތު ކައިރިވެއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. އާދެ، އެހެންވީމަ އަލީ ތިކުރި ސުވާލާ ދިމާލަށް އަޅުގަނޑު ދެވޭތޯ ބަލާނަން ވަރަށް ކުރުކޮށް. ކުރުކޮށް. އާދެ، އެގޮތުން ފުރަތަމަ މަޚްރަޖު ޖައުފު އަޅުގަނޑު ބަޔާން ކޮށްދެވިއްޖެ. ދެވަނަ މަޚްރަޖަކީ ޙަލްޤު. ޙަލްޤަކީ ކަރު. ކަރު މި މިންކުރާ ގޮތަކީ ލަގޮނޑިވަޅާ ފެށިގެން ކުޑަދުލާ ހަމަޔަށް އެ އޮންނަ އެތެރޭގަ އޮންނަ ބައިގެ އެ ހިމެނޭ އަކުރުތަކަކީ އެއީ ޙަލްޤުގެ އަކުރުތައް. އެގޮތުން، މާފުކުރައްވާތި. އެގޮތުން ޙަލްޤުގަ އޮންނާނީ ހާ އަކުރެއް. އެއީ އެންމެ އެތެރެއިން، أقصى الحلق، އެތަނަށް ޢަރަބިން މި ކިޔަނީ އެންމެ އެތެރެއިން، ކަރުގެ އެންމެ އެތެރެއިން މި ކިޔަނީ ހަމްޒާޔާ ހާޔާ. ދެން وسط الحلق، ކަރުގެ މެދުން މި ކިޔަނީ ޢައިން އަދި ޙާ. ދެން ކަރުގެ ފެށޭ ބައި، أدنى الحلق، ފެށޭ ބައި މި ކިޔަނީ ޣައިން އަދި ޚާ. އެހެންވީމަ މި ޢައިން ޙާ އަދި ޣައިން ޚާ ބާއްވާލާނީ މިރޭ، ބާއްވާފަ މިރޭ ހަމްޒާ ހާގެ ވާހަކަ ދެއްކޭތޯ ބަލާނީ. އާދެ، ހަމްޒާ ހާގެ މަޚްރަޖަކީ ނޭވާހޮޅީގެ މަތީބައި. އަޅުމެން ޒަމާނުއްސުރެ އަޑު އަހާ ގޮތް. އެހެންނޫންތޯ؟ ނޭވާހޮޅީގެ މަތީބަޔަކީ ކޮބާތޯ؟ ނޭވާހޮޅީގެ މަތީބަޔަކީ ކޮބާތޯ ބަލާއިރު، ނޭވާހޮޅީގެ މަތީބަޔަކީ އަޅުމެން ފުރަތަމަ އަޑެއް ނިކުންނަ ތަން. މިސާލަކަށް، އަޅުމެން ހަމްޒާގެ އަބަފިލި ޖަހަން އުޅެމާ، އުޅޭއިރު ފުރަތަމަ ކިހިނެއްތޯ ވާނީ؟ ހަމްޒާގެ އަބަފިލި ޖަހަން އުޅޭއިރު ފުރަތަމަ އަނގަ ހުޅުވޭނެ ދޮއްތޯ؟ އަނގަ ހުޅުވިފަ ނޭވާ ހިފެހެއްޓޭނެ. ހިފެހެއްޓިފަ ދެން އަބަފިއްޔާއެކީ އަޑު ދާނީ. އެއްވަރު ކުރި އަޑެއް ނުއެއް ނިކުންނާނެ. އެހެންމަ އަނގަ ހުޅުވިފަ އިނދެފަ، ދެން ނޭވާ ހިފެހެއްޓިފަ، ތިންވަނަ ކަމަކަށް މި ފިލި ޖަހަނީ އަކުރުގަ. އަ، އަ. އެހެންވީމަ އެ ހިފެހެއްޓޭ ހިފެހެއްޓުން ފުރަތަމަ އަޑު ގެނައި ތަން. އެންމެ އެތެރެއިން ހިފަހައްޓާފަ އަޑު ދޫކޮށްލަނީ. ދެން ހަމަ އެތަނުން ހާ ވެސް މި ކިޔަނީ. ހާ ކިޔާއިރު މި ގޮތަކީ ނިހިފަހައްޓަން. ނިހިފަހައްޓާ ހަމަ ވައިކޮޅެއް ދޫކޮށްލަނީ. ދޫކޮށްލާފަ އެ ވައިކޮޅު ކަލު ދެންނެވިހެން ވޯކަލް ކޯޑް ހިފަހައްޓައިގެން، އޭގެ މާނައަކީ ޖަހަރު ދީގެން މިކީ ހަމްޒާ. ވޯކަލް ކޯޑް ދޫކޮށްލާފަ، ވައި ފޮނުވާފަ މިކީ ހާ. އެހެންވީމަ އޭގެ މާނައަކީ ހަމްސް. އެ ވައިކޮޅު ދޫކޮށްފަ ދެން މި ފިލި ޖަހަނީ. ހާ. ވައިކޮޅު ތުންފަތާ ހަމަޔަށް އައިމަ ހާ. ހާ. އެހެންވީމަ މި ދެ އަކުރުގެ ތަފާތަކީ، ތަފާތު އެބަހުރި ވަރަށް ބައިވަރު. އެންމެ ބޮޑު އެއް ތަފާތަކީ ހާ އޮތީ ހަމްސްގަ، ހަމްޒާ އޮތީ ޖަހަރުގަ. އެހެންވީމަ މި ހާގެ އަޑު އިވިއްޖެ ފިލިޖެހުމުގެ ކުރިން. ހާ. އެކަމަކު ހަމްޒާ އަޑެއް ނީވުނު ފިލިޖެހުމުގެ ކުރިޔަކުން. އާ. އާދެ. އެހެންވީމަ މިރޭ އަޅުގަނޑު މި މަޚްރަޖުގެ މި ދެ އަކުރު ބާއްވާލާފަ ތިދެންނެވިހެން މި އަކުރުތަކު މިސާލުކޮޅެއް އަޅުގަނޑު ގެނައިމު، ހަމްޒާގެ މިސާލުކޮޅެއް. ހަމްޒާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާނީ ކޮންމެސް ވަރަކަށް މިސާލު ކިޔާލޭތޯ ބަލާނަން. އެގޮތުން އަޅުގަނޑު މި ދެންނެވިހެން ޙަލްޤުގެ ހާކުރުގެ ތެރެއިން އެންމެ އެތެރެއިން އައި އަކުރަކީ ހަމްޒާ. ދެން ހަމްޒާ ހާގެ ވެސް ތަރުތީބެއް އެބައޮވޭ. ހަމްޒާ އަކީ ހިފަހައްޓާފަ ދޫކުރި އަކުރެއް ވީމަ، ހިފަހައްޓާ އެއްޗެއް ވިއްޔާ އިންނާނެ އެތެރޭގަ ދޮއްތޯ، ދޫކޮށްލާ އެއްޗެއް ވިއްޔާ ދޫވެގެން ދާނީ. އެގޮތުން އެންމެ އެތެރެއިން ފުރަތަމަ މި ފިލިޖެހިގެން އަލިފް ބާ އަކުރުތައް ދެން ކިޔާ އަކުރަކީ ހަމްޒާ. ދެވަނަޔަށް ފިލިޖެހިގެން ކިޔާ އަކުރަކީ ހާ. އެހެން އެގޮތުން އަޅުގަނޑު ހަމްޒާގެ ވާހަކަ ދައްކާލާނަން. ދެން ހަމްޒާގެ އެންމެ މުހިއްމު ސިފައަކީ، އިނގޭތޯ؟ އެންމެ މުހިއްމު ދެ ސިފައަކީ މި ޖަހަރު އަދި ޝިއްދާ. އޭގެ މާނައަކީ ޝިއްދާއަކީ މަޚްރަޖުގެ އަޑު ބަންދުވުން، ޖަހަރަކީ ވޯކަލް ކޯޑު އަޑު ހިފަހައްޓާލާ ބެހެއްޓުން. ދެން ޝިއްދާގެ އަކުރުތައް އަޖިދު، ޤަޠިން، ބަކަތު. މި އަކުރުތަކުގެ ތެރެއިން ޤުޠުބު ޖައްދިން މި އަޑު އެގޮތަށް ހިފެހެއްޓިގެން އަޑު ނާންނާތީވެ މި ޤަލްޤަލާގެ ސިފަ ދީގެން އަޑު ގެންނަނީ. ދެން ކާފް ތާގެ އަކް، އަތް، އެބަ ހަމްސް ދީގެން އަޑު އާދޭ. އެހެންނަމަވެސް ހަމްޒާއަކަށް ނޯވޭ އިތުރު އެއްވެސް ގޮތެއް. ހަމްޒާ ނުދޭ ޤަލްޤަލާއަކަށް ވެސް، ހަމްޒާގެ އަދި އަކުރު ސާބިތު ކުރާނެ އެހެން ގޮތެއް ވެސް ނެތް. އެހެންވީމަ ހަމްޒާގެ އިންނާނެ ހަމަ އަޑު ހިފަހައްޓާފަ ހަމަ ދޫކޮށްލުން. އެ ކީއްވެގެންތޯ؟ ވާގޮތަކީ ޤަލްޤަލާ ނުދާ ސަބަބަކީ މި ޤަލްޤަލާއިން ދަންޏާ މި ދޭތެރޭގަ އެބަ ޖާގައެއް އިންނަން ޖެހޭ. ވޯކަލް ކޯޑާ އަޑު އަކުރުގެ މަޚްރަޖާ އެތެރެ ޖާގަ އިނދެގެން މި ޖަހާލެވޭނެ. އަކޯ. އަދި އެކަމް ހަމްޒާއަކީ ވޯކަލް ކޯޑުން ކިޔާ އަކުރެއް ވީމަ، މިސާލަކަށް މި ބޯޅައެއް ވެސް ތަނެއްގަ ޖައްސާ ބާންދާގެނެއް ޕަމްޕެއް ނުކުރެވޭ. އެހެންވީމަ ވޯކަލް ކޯޑުން ކިޔާކުރި ހަމްޒާއަކީ ހަމްޒާ މިހެން ދޭތެރެ ގުޑުން އުފައްދާލެވޭނެ ޖާގައެއް ނެތް. އެހެންވީމަކާ ހަމްޒާއެއް ޤަލްޤަލާއަކަށް ނުދާނެ. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ މިސާލަކަށް ކިޔާނީ ހަމްޒާގެ ސުކުން ވާނަމަ ޢަމަލު ކުރަން ޖެހޭ ގޮތް. އެހެން ހަމްޒާގެ ސުކުންގެ ޙާލަތު. ހަމްޒާގެ ސުކުންގެ ޙާލަތުގަ މި ޖެހެނީ ހަމަ އަޑު ބަންދު ކޮށްލަން. އަޑު ބަންދު ކޮށްލަން. މިސާލަކަށް، ޔައްތޫ، ޔައްތޫ، އަޑު ބަންދު ކޮށްލާފަ ކިޔަން ޖެހޭނެ. އެހެން މިސާލަކަށް ޔައްތޫ ކިޔާފަ ނުދާނެ. އާދެ، އާދެ. އެކަލަ މި އޯކަށް ދެމޭ ކަލަ ނުވަތަ އުކުނި ކޮށްޓާ ކަލަ ޔައްތޫ. އާދެ، އެހެން އެވަނީ އެ ކުށެއް. އެ ކުށެއް. މިސާލަކަށް ހަމްޒާގެ އަޑު، އަޅުގަނޑު ކުރިން ދެންނެވިންތޯ އަޑުތަކެއްގެ ވާހަކަ. ހަމްޒާގެ އަޑަކީ އެކަތިގަނޑަށް ވެފަ ދުރުވާއިރު ވަންނަ އަޑެއް. މިސާލަކަށް އަ، އެކަތި މި ފިތި ބިނދެފަ އަ، ދުރުވާއިރު ވަންނަ އަޑު. އެކަމަކު، ތިދަންނަވާހެން މި އުކުނި ކޮށްޓާ ކަލަ އަޑެއް ޔަ، އަ، މި ކެހެނީ. އެ ކެހިގެން އެދަނީ. މި ކެހޭ އަޑެއް ނޫން. މި އެކަތިގަނޑެއް ވެއްޖެ. އެހެން އެއީ ކުށެއް ދެއްތޯ އެއީ؟ ކުށެއް. މަޚްރަޖު ގެއްލިގެން ދަނީ. މަޚްރަޖު ގެއްލުނީމަ އަންނަ އަޑެއް އެއީ. އެ އަޑު އެއްގޮތަކަށް އައިސްގެން ނުވާނެ. ޚަޠާ، އެ ހަމަ ނުބައި. އެހެންވީމަ، ހަމްޒާގެ ސުކުން ވާއިރުގަ އަޅުގަނޑު މި ޖެހެނީ މަޑުކޮށްލަން. މަޑުކޮށްލާއިރު އެބަ އުޅޭ މައްސަލަ. މިސާލަކަށް، إنا أنشأناهن، ޝަ ކިޔާ މަޑުކޮށްލަނީ. أنشأنا، ޝަ، ނާ މަޑުކޮށްލާފަ، ދެން މި ދޫކޮށްލަނީ. އެ މަޑުކޮށްލާއިރު ވަރަށް ވިސްނަން ޖެހޭނެ. އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ އެއްކަމަކީ، ތިދެންނެވިހެން ދެންމެ ދެން ޕޮއިންޓް. މަޚްރަޖުން އަޑު ކެހިގެން ނުވާނެ. އަންޝަ، ކެހިގެން ނުވާނެ. އެ ކުށެއް. ދެވަނަ ކަމަކީ، އެ ނުކަހަން ވެގެން އެއްކޮށް ހިފައްޓާލި. އަންޝަ، ނާ، މާ ބޮޑަށް ހިފައްޓާލި، މާ ގިނަ ވަގުތު އެއަށް ކިޔާނެ މި ތަޖްވީދު އޮވޭ. އެއަށް ކިޔަނީ ސަކްތާއޭ. އެހެން އެކަން ވެސް ވެގެން ނުވާނެ. ސަކްތާއަކަށް ވާވަރަށް ގިނައިރު ކޮށްގެން ވެސް ނުވާނެ. އެހެންވީމަ، މީގެ މުހިއްމީ، މަޚްރަޖަށް ވާސިލްވާ ވަގުތު، މަޚްރަޖުގެ އަޑު ބަންދު ކުރުމާ، މަޚްރަޖަށް ވާސިލްވާ ވަގުތު ވޯކަލް ކޯޑް ހިފައްޓާލާފަ ވަރަށް އަވަހަށް ދޫކޮށްލާފަ ކުރިއަށް ދިޔުން. އަންޝައްނާ. އާދެ. ދެން މި ދެވަނަ ނުބަޔަކީ، ހަމްޒާ މިސާލަކަށް މި ގެ ކުރީ އަކުރު ގޮތީ އިބިފިއްޔޯ. އޮއެފަ ދެން ހަމްޒާ ގޮތީ އަބަފިލި. އެހެންކަމަށް ވާނަމަ، އަޅުމެން ހަމްޒާޔަށް ޝިއްދާގެ ސިފަ ނުދެވިއްޖެ ކަމަށް ވާނަމަ، ވަރަށް އެކަލަ އަޑު ނުކެނޑި ނުތޯ ދާނެ. އަޑު ނުކެނޑި ހަމްޒާއެއް ދުނިޔެއަކަށް ނާންނާނެ. ހީވާނެ ފާޑެއްގެ ޔާއެއް ކިޔޭހެން. މިސާލަކަށް، إن شانئك، ނިއަ އޮއްވަ އަޅުމެންނަށް މި ކިޔެނީ، إن شانئك، ނިޔަކަ. ނިޔަފަތި ކިޔާހެން، ނިޔަކަ. ނިޔަކަ ކީމަކަ ހަމްޒާ ދުނިޔެއަކަށް ނާންނާނެ. އެހެންނަން ޔާއެއް. އެހެން ވެއްޖެ އަޅުމެންނަށް މަޖުބޫރު ލާޒިމް އެބަ ކުރޭ ހަމްޒާގެ އަޑު ބަންދު ކުރަން މަޚްރަޖުގަ. އެހެން އެތަން ހަމްޒާ ދުނިޔެ ގެންނަން ބޭނުންނަމަ، ހަމްޒާ ސާބިތު ކުރަން، ތަޙްޤީޤު ކުރަން ބޭނުންނަމަ، ޝިއްދާ ދިނުން ލާޒިމް. އެހެން އަޅުމެން ކިޔަންޖެހޭނީ، إن شانئك، ނިއަކަ. ދެން ދެވަނަ ކުށަކީ، ލާމް ސުކޫނުގެ ފަހަތަށް ހަމްޒާ އަންނަނީ. ލާމް ސުކޫނުގެ ފަހަތަށް ހަމްޒާ އައިސްޔާ ލާމް ސުކޫނުގެ އަޑު ފުރިހަމަ ކޮށްފަ، އަޅު މިދަންނަވައިން ހަމްޒާ ފުރިހަމަ ކޮށްފަ، އެ ލާމް ސުކޫނު ފުރިހަމަ ކުރުމަކީ ތަވައްސުޠު ދިނުން. ތަވައްސުޠު ދީފަ ދެން ހަމްޒާ އަންނައިރުގަ އަޑު ބަންދު ނުކޮށްފި ކަމަށް ވާނަމަ، ހަމްޒާގެ ބަދަލު ކިޔެނީ ލާމް. މިސާލަކަށް މި އާޔަތުގެ ފަހުބައި. هو الأ، އެހެންނުތޯ؟ هو الأبتر، هو الأ އޮއްވަ އަޅުމެން ލާމް ސުކޫނުގަ ނިންމާފަ ހަމްޒާއަށް ޝިއްދާ ނުދީ މި ކިޔަނީ. ކިޔަން ވެއްޖިޔާ، هو اللبتر، ލަބްތަރް ކިޔަނީ. އެމަ ލާޒިމް ހަމްޒާއަށް ޝިއްދާ ދިނުން. މި ސިފަތަކުގެ މުހިއްމު ކަމަކީ، އަކުރަށް ލާޒިމް، ހަމްޒާއަށް ލާޒިމް ޝިއްދަ ދިނުން. އެހެން ވެއްޖާ މިތަނުގަ އޮތް މި شانئك، މި ހަމްޒާ ޝިއްދަ ނުދިނީ، هو الأبتر، އެ ހަމްޒާ ޝިއްދަ ނުދިނީ. އެހެން ވެއްޖާ އެ ކިޔެމުން ހުންނާނީ ކިހިނެއްތޯ؟ إن شانئك هو الأبتر. ހަމްޒާއެއް ނެތް ދުނިޔެ. އަޅު ހިތުން ރަނގަޅަށް މި ކަމަކު ނުދާނެ. އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ. އެހެންވީމަ ޝިއްދާއިން، މާފު ކުރާތި، ހަމްޒާ ޝިއްދަ ދިނުން ލާޒިމް. އެތަން ހެޔޮކޮށް ކިޔާނަމަ ކިޔަންޖެހޭނީ، إن شانئك هو الأبتر. ވަރަށް މުހިއްމު. ވަރަށް މުހިއްމު. ދެން މިއަންނަނީ އިބިފިލި. އިބިފިލި ވާނަމަ މިވާ ގޮތަކީ، އަޅުމެންނަށް މި لإيلاف قريش ގަ ޝިތާއި އަލިފް ދަމާފަ ހަމްޒާގެ އަޑު ނުކަނޑާ ކިޔަން ވެއްޖިޔާ، ހަމްޒާ ދުނިޔެއަކަށް ނާންނާނެ އެއްކާސް. إيلافهم رحلة الشتاء، ތާއި. އެހެން ވެއްޖެ ހަމްޒާ ލާޒިމް ޝިއްދަ ދިނުން. رحلة الشتاء. އެހެންނޫނީ ހަމްޒާ ދުނިޔެއަކަށް ނާންނާނެ. ދެން އަނެއް މިސާލަކީ، އަލިފް މައްދެއްގެ ފަހަތަށް ހަމްޒާ މީ އުބުފިލި ޖެހިގެން. އެހެން ވެއްޖިއްޔާ ހަމްޒާއެއް ދުނިޔެއަކަށް ނާންނާނެ، އަންނާނީ ވާވު، ވާވެއްވެސް ނޫން. ދެން އެ ދޭތެރޭގަ އަކުރެއް އަންނާނީ. الذين هم يراءوا، އޫ އޮތްތަނަކަށް އަޅުގަނޑުމެން އޭރުން ކިޔޭނީ الذين هم يراءوا، راءوا. ކޮބާތޯ ހަމްޒާ؟ ހަމްޒާ ނެތް. މިތަނުގަ ހަމްޒާޔަށް ޝިއްދަ ޖަހަރު ދިނުން ލާޒިމް. الذين هم يراءون. އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މިސާލުތަކާ އެއްކޮށް ހަމަ ކުރިއަށް ގެންދެވޭނެ މިސާލުގެ ޕްރޮގްރާމް ވަގުތު. އާދެ. ހުރި ގޮތުން ހަމަ ނިންމާލަން މި ޖެހެނީ. އަދި އަޅުމެންގެ ކިހިނެއްތޯ، އިތުރު މުހިއްމު ނުކުތާ އެބައިންތަ؟ އާދެ، މުހިއްމު ނުކުތާއަކީ، މިރޭ އަޅުގަނޑު ޤަޞްދުކުރީ ހަމްޒާޔާ މި އަންނަ ކުށްތައް. އެހެންނަމަވެސް އޭގެ ތެރެއިން މަދު ވާހަކައެއް މި ދެއްކުނީ. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދެން އަންނަ ރޭ ހުސް މިސާލު ކިޔާދެވޭތޯ ބަލާނަން. އަކުރުތަކުގެ މިސާލު، އަކުރުތަކުގެ ސިފަ ގެއްލުނީމަ ވާގޮތާ، ހަމްޒާގެ އަދި މިސާލަކަށް ހަމްޒާ ކުރިއަށް މީނަ ކުރެ، މީނަ ކުރެ އައިމަ ވާގޮތާ، ދެން ހާގެ ވާހަކަތަކާ، ދެން މިއަންނަ ޕްރޮގްރާމަކީ އެންމެ ފަހު ޕްރޮގްރާމް ކަމަށް ވާތީވެ، ޙަލްޤުގެ ހާ އަކުރުގެ މިސާލުތައް އިންޝާﷲ ކިޔާދެވޭތޯ ވަރަށް މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ހަމަ މި ސިފަތަކުގެ ވާހަކަ ވިސްނާށޭ، އަދިވެސް ވިސްނާށޭ، ސިފަތަކާ ނުލާ ކީރިތި ޤުރުއާނެއް ނުކިޔެވޭނެ ފުރިހަމައަށް. شكرا جزاكم الله خيرا القارئ محمد توفيق علي. އަދި އަޅުމެންގެ ވަގުތު ހަމަ މިރޭ ހަމަ ނިންމާލަން މި ޖެހެނީ. މިރޭ ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 73 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންނަށް މާޝާﷲ ހަމަ މަޚްރަޖާ ސިފައާ ގުޅޭގޮތުން ވަރަށް ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ﷲ ރަޙްމަތުން އެނގިގެން މިދަނީ. ހަމަ އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ އަޅުގަނޑު އަމިއްލަ ނަމުގަ ހަމަ ހުރިހާ ބެލުންތެރިންގެ ނަމުގަ ޝުކުރު ދަންނަވަން އިނގޭތޯ. جزاكم الله خيرا. އިންޝާﷲ މިއަންނަ ހަފްތާގަ އަނެއްކާވެސް ހަމަ މި މަޚްރަޖާ ސިފައިގެ އިތުރު ޕްރޮގްރާމެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.